เคยเขาเด้ อันนี้เขา หมดนะ เลยหมดเลยเลย มา ตอนนี้ก็เปิดภาพแม่เฒ่าเลี้ยงไก่เนาะ ลำบากให้ลูกเขยเด้บัดนี้ ต้มไก่นะทุกคน มาทุกคน แซ่บๆ นำกันพี่น้อง อ๋อ บ่เป็นหยัง แล้วเลย ล้างมือแล้วล่ะ จ้า กินข้าว กินข้าวนำกันติพ่อเฒ่า ไปบ่นั่นมาเอิ้นน่ะ มาเด้อทุกคน แซ่บๆ นำกันพี่น้อง ขออนุญาตกินเด้อทุกคน ก็เนี่ย ก็เอาเนี่ย ก็แบบมันเนี่ย ฮะ เอาดาวโนราเนี่ย อันนี้ก็ได้ เอาน้ำปั่นเลย ส้นมาติ มากินข้าว ให้เงิน 30 พันใส่กอกมันนะ เอาตัวเอง เศร้าเนี่ยบ่มีเงินมันมีมันปั่น ปั่นกอกไปกอกแย่นะ ไปหาผู้สาวแบบ ม.1 เลยพ่อ เอาไปกับบ่ไป ค่าโดยสารเขา เฮาเนี่ยเฮาบ่ฮู้นี่ ไปทำอิฐนั่น ค่าโดยสารเขาอะ มันได้ไก่ตัวหนึ่ง เหล้าทันแก้วหนึ่ง มีกล้วยมีหนึ่ง เท่าใดมา 90 พัน วันนี้ผู้สาวว่าให้เงิน 90 พัน ค่าโดยสาร โอ้ย ข้อยบ่มีเงิน ข้อยบ่เป็นพาเขามา เขาสั่งสอน บ่เป็นตั้งเครื่อง อันนี้จะเป็นไก่บ้านเฮาเนาะ แซ่บเนาะ ไก่ลาด จ้า ก็จืดให้ได้ เราอยากก็จืดให้ยังบ่คน ค่าโดยสารเขาเอิ้น มีไก่ตัวหนึ่ง ก็ไปหาผู้สาวนะ สมมุติว่าอยู่เฮือนผู้สาวนะ ผู้สาวฆ่าไก่ตัวหนึ่งให้เจ้า แล้วก็กล้วยหวีหนึ่ง เหล้าแก้วหนึ่งก่อน 90 พันรวมทั้งหมดอยู่ในหั่น เขาเอิ้นค่าโดยสารตัวนั้น วันนี้ห้วยเฮาบ่ฮู้จักอีนู่นอีนี่หยัง แต่ว่าสุดบ่เป็นแล้ว ตัวนี้บ่แม่นเฮา บ่แม่นเฮาสิรู้จัก ไปบ้านมันสิให้ข้อยให้เงิน บ่มีเงิน ก็บ่เป็นจำเสือ สมน้ำหน้าก็แล้วว่า โอ้ย คิดว่าสิไปยั่วเงินข้อยเซา เราบ่ออกง่าย ข้อยคิดว่าผู้สาวมักเฮา แต่มันจะได้เงินเฮาเด้อ นั่นนะ ข้อยสั่งแค่นี้ อันนี้ข้อยจะขึ้นเฮือนเขาแล้วนะ ยืดออกมาจ๋าๆ ยืดออกมาจ๋า เจ้าบ่ฮู้นี่จะขึ้นเอาเตียงเฮา ถ้าแล้วมึงเก็บเงินมันเขาเอ้ย ข้อยว่าสิโทรแล้ว อยู่นี่นะ อยู่เมืองกะลึมมาแล้ว โตบ้านมักอยู่เมืองใหม่หั่นแหละ กำลังเขาย้ายใหม่ๆๆ ดอก ตรงนั้น แต่เมืองเก่าอะ ย้าย บริไก่แม่เฒ่าเบิดแล้วเด้ บ่เคยมาเทื่อใดกะ น่าจะตัวสุดท้ายแล้วนี่ ไก่แม่เฒ่าสิบ่มีแล้วเด้อ ลูกเขยมาเนี่ย เฒ่านี่ เฒ่าแนวนี้ คันเจ้าแบบว่าเจ้าทำงานบุญงานศีล เขาต้อนรับแขกอยู่ อยู่ควรอยู่ซั่น บ่มีเงินในกอก บ่มี คันเจ้าไปหาผู้สาวพิเศษอยู่เฮือนอยู่ซานแนวนั้น เขาเฮ็ดไหนเจ้า เขาเฮ็ดแนวนั้น นี่เคยเห็น ผมเคยเจอแล้วนะ ก็ เขาเลี้ยงไก่ก็ลูกเขยมา เขาเลี้ยง ยังอีกตัวหนึ่ง แต่ก่อนมันก็บ่มีคือกัน ตอนนั้นน่ะ ยังตัวหนึ่ง ใหญ่ มาท่าตลอดพอดีเบิดเลย ไป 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 พวกนี้ยังมีซึมเลย ตอนมีไก่เขาฆ่า ตอนบ่มีก็กินแจ่ว กินแจ่วก็กิน ข้ามนะ โตเลย ตอนนั้นก็บอกมากินข้าว เยอะ ไก่บ้านเฮาเนาะ แซ่บๆ พี่น้อง ไก่ลาดเฮา คือมื้อนั้นแซ่บคือเก่าเนาะ แซ่บ แซ่บ เรากันตรงกลาง กันตรงลาดจะอยากเที่ยวโมเดมุยอ่ะ แม่ ไม่ต้องรอดยังไงอันนี้ครับ ไปเอาตรงลาดมันจะอยากเที่ยว ยากแล้วสิมาส่งก็ยัง เป็นหมู่อยากกลับเลยมา เออ ก็อย่าเลยนะ จะน้อย บ่ส่งก็จะนะ อะไรหมดละ เยอะ เงินมึงเยอะ ทานเนาะมากนะ ตอนกูบอกมากินข้าว ตอนมาต้องเราในนี้เชียวเดินเนาะ เดี๋ยวเชียว เอ๊ะ ของเด็ด ต้มไก่พี่น้อง ไก่ตัวเป็นๆ เลย แซ่บๆ เหมือนกันพี่น้อง อื้อหือ อันนี้คือว่าเฮาอยู่เถียงนาเนี่ย เพราะว่าแม่เฒ่านี่นอนอยู่พี้เลยนะ เป็นนาทีเนาะ หอมกะลาบ้านเฮา มันหอม รสชาติมันต่าง ไก่อยู่ตลาดจะกินเนื้อมันก็จักแนวใดมันเป็น มันบ่อยากแซ่บเนาะ เนื้อที่มันออกแบบจางๆ ตลาด เออ ไก่นั่น กินแบบบ่มีรสชาติ ไก่ซื้อมาจากตลาด อันนี้ไก่เพิ่นเลี้ยงเองแซ่บ ถ้าเขาไปนั่นนี่ มื้อละสามคลิปเขาสิลง เนาะ มื้อละสามคลิป ไปลงเพจนะ เออ เพจแม่นลงให้แหละ เออ ลงมาหนึ่งเนาะ เออนะ คลิปสั้น ประมาณ 3 ได้ยินอยู่บ่